비 너무 많이 온다 여기. 생각보다 지금 비가 너무 많이 내리고 있습니다. 저 바깥에서 텐트를 치고 타프를 치고 있으려고 가지고 왔는데 이 텐트하고 타프 치는 엄두가 나지 않아요. 차 안에서 그냥 이러고 있습니다. 아까 진짜 무섭게 오더라. 와. 이 양파를 넣어가지고 싸서 먹어. 쌈전이다. 색깔 좋다. 우유 빛깔. 아우 진짜 아까 미친 듯이 오더라 비. 무서웠어. 차에서 내리기가 엄두가 안 나더라. 근데 밤에는 거의 한 100mm 이상이 쏟아질 것 같은데. 50mm 온다는 거 같아. 금방에 뛰어오더라.
찌개가 잘 끓었는데 뜨거워. 빗소리 좋고. 오늘 밤 사이에 12시 넘어서 강한 비가 밤새도록 내린다고 하거든요. 오늘 밤을 잘 보내야 될 것 같습니다. 오중 처박을 하고 있어요. 비 오는 날은 소주 이 집에 짠. 짠. 빗소리 들으면서 먹으니까 좋네. 눈치 있다, 이거, 그치? 물에 적셔서 맛있네. 살짝 우유. 오늘은 진짜 여러분 이 찌개가 진짜 끝내줍니다. 뜨거워, 아니. 양곱창 찌개인데 너무 맛있어요. 괜찮죠?
갈게요.